반갑습니다. 자, 제가 오늘 인물 한 명 가져왔는데 인물 사주 한번 봐주세요. 근데 신기가 많은 사람이네. 이 사람이요? 신기가 많은 사람이야. 신기가 많은 사람은 있잖아. 사는 인생이 남달라. 고비고비도 많고 또 생각하는 것도 있잖아. 얘는 우울했다가 좋았다가 혼자서 막 이 오락가락이 엄청 심한 사람이야. 우울할 때는 극도에 와. 이 우울할 때는 진짜 늪에서 살아. 그거 막 분노에도 많고 분노도 많고. 그게 분노라는 건 하기지, 그치? 하기. 그 하기가 많은 사람 짜증이 많아. 그게 눈물을 흘렸다가 그게 감수성이 엄청 예민한 사람이지. 이 사람이요? 감수성이 엄청 예민한 사람인데, 근데 이 사람 주위는 다 시끄러워. 아, 그래요? 주위가 다 시끄러워. 이 사람 때문에 시끄러운 거예요? 이 사람 때문이라고 말은 할 수는 없지, 그지? 사람을 만나는 거에서 시끄러워. 항상 요란해. 요란해요? 요란해. 진짜 주위가 너무 산만해. 주위가 산만해서 이 사람이 자기가 뭔가 하고 싶을 때가 있잖아. 내가 이걸 해야 되겠다고 생각을 하고 밀고 나가잖아, 그지? 옆에서 방해꾼이 계속 생겨. 방해꾼. 아, 그래요? 방해꾼이 생겨서 이 사람이 좋은 기회도 많이 놓쳤다, 이제 그래. 아, 그래요? 좋은 기회도 많이 놓쳤다. 또 어느 정도 내가 좀 자리에 좀 잡겠다 하면 방해꾼이 나타나서 방해를 하고 해방을 놓고 또 옆에서 시끄럽고 날구지를 하니까 또 자기가 또 주저앉게 되고 딱 끌고 나가기가 힘이 들었다, 이제 그래. 올해도 그래요? 원래는 좋지, 이 사람이. 올해는 괜찮아. 작년 하반기부터는 운세는 괜찮아. 작년 하반기부터 기운은 들어와가 있고 머리에 간을 썼기 때문에 이 사람이 문서를 잡는다든지 아니면은 뭐 시험을 치면 시험에 합격이 된다든지 또 회사가 있으면 진급을 한다든지 그렇게 간운은 들어와가 있어. 간운이 들어와가 있기 때문에 올해도 간운, 내년에도 간운. 그래서 뭐 상을 받는다든지 요렇게 들어가기는 하는데 이 사람은 딱 좋은 게 3년을 가기가 힘들어. 3년 있으면 꼭 탈이 나. 탈이 나서 시끄러운 소리가 또 일어나게 돼 있어. 이 사람은 계속 좀 뭔가 해보려고 하면 옆에서 휘발유 떡 부부고 좀 해보겠다 생각하면 옆에서 또 휘발유로 부어버리고 이 사람은 요란했다. 신기가 많아서. 신기가 많은 거는 조상의 방해꾼이 있다. 조상의 기운에서. 조상을 좀 달래면 괜찮아요? 달래야지. 그래야 이 시끄러운 것을 막을 수가 있는 거거든. 안 그러면 자기가 좀 뭔가 해보려고 마음만 먹으면 어그러지거든. 마음만 먹으면 어그러지고 좀 생각을 좀 하고 내가 탄력을 받고 딱 가면 옆에서 누가 휘발유를 부어서 내 기분을 딱 세게 만들어버려. 그렇게 항상 초치는 일들이 많았어. 그래서 이 사람이 짜증이 많은 거야. 하도 많은 사람이고. 저희가 초년, 중년, 말년 이렇게 운을 나누는데 이분은 언제가 가장 기운이 좋아요? 그래도 지금의 기운이 좀 평화로운 기운이다 이제 볼 수가 있지. 예전에도 뭐 좋았는데 3년 세력을 가기가 힘들어. 좋았는데 이까지 좋았어. 여기서 조금만 더 하면 되겠다 하는데 옆에 사람 때문에 초치고 옆에 사람 때문에 또 방해가 되고 옆에 사람 때문에 그렇게 사람이 따라주는 게 없지, 그지? 사람은 잘 따르는데 많은데 정녕 내가 필요할 때
필요하지 못하는 거지. 이 사람이 과거에는 좀 같이 일을 했다고 치면 지금 뭔가 혼자서 일을 하고 있는 중이거든요. 이게 좋은 선택이. 아이, 차라리 이런 사람은 그냥 혼자 독단으로 하는 게 나아. 혼자서요? 그게 진짜 좋은 선택일 수도 있네요. 그렇지. 뭐 동업을 만약에 한다 가면 네네. 예를 들어서 그러면 그 옆에 사람 때문에 못 하는 거지 뭐. 옆에 사람 때문에. 아 그래요? 좀 한다 싶으면 옆에 사람이 사고 쳐버리고 옆에 사람이 뭐 아니면 머리 틀고 나가버린다든지 뭐 옆에서 뭐 시큰 잘하고 자기는 막 앞만 보고 열심히 하고 있는데 옆에서 뻑뻑 넘어져 막 옆에서. 그러니까 이 사람이 힘들 수밖에 없는 거지. 이 사람이 어떻게 보면은 만약에 회사로 따지면 그 같은 회사를 다니는데 부서만 옮긴 거예요. 이 사람이 그 뭔가 갑자기 다른 부서로 이렇게 옮겼거든요. 이거는 좀 좋은 선택일 수도 있나요? 좋은 선택이지. 좋은 선택이다. 힘들어서 이 사람. 힘들었어요. 사람 때문에 엄청 힘들었어. 진짜 사람 때문에 머리가 돌 지경이었어. 이 사람 자체가. 사람 때문에 애 많이 먹었대. 고생 많이 했대. 진짜 죽여 살려 막 이제 막 그 돈도 벌어놓은 것도 사람 때문에 다 쓰게 되고 또 돈도 어느 정도 모아놨다 싶으면 또 엄한데 돈이 후루룩 다 날아가 버리고 빚 좋은 개살구인 거지. 진짜 빚 좋은 개살구. 겁만 하려 하지 실속은 한 개도 없었잖아. 근데 지금 기회가 왔잖아, 그지? 작년 후반기부터 운기가 왔잖아. 그 간운이 왔잖아, 그지? 그러면 문서를 잡는 운세란 말이야. 그러면 금전 문서도 올 수 있고 하기 때문에 원래 내년 그 다음에 석삼년, 석사년은 돈의 운세가 들어왔잖아. 돈의 운세가 들어왔으니까 금전을 계속 모아야지. 근데 이 사람은 항상 좋은데 석삼년 지나면 안 좋아요. 그러니까 돈 왜 3년 동안 벌어놨는 거 한 방으로 다 날아갈 수 있어. 그렇기 때문에 그런 위험성이 있는 사람이기 때문에 이 사람은 정말로 부모님이 계신다면 빨리 이제 만신집에 오셔서 조상의 기운을 좀 눌려주시고 신기를 좀 많이 기운을 눌려주셔야 돼요. 그래야 이 사람이 그렇게 요란하고 시끄러운 거를 좀 막아줄 수가 있다 이제 볼 수가 있어요. 애는 외고수예요. 예민하고 까칠한 것 같아도 외고수예요. 그냥 하나면 하나로 밀고 가는 사람이에요. 그게 한 가지면 한 가지로 계속 밀고 가는 사람이고 이 사람은 의리도 있는 사람이야. 의리도 있는 사람인데 그 쓸데없는 의리 지키다가 자기가 다 낭패를 봤다 이제 볼 수가 있겠지, 그죠? 예, 좀 안타깝다. 그 일단 누군지 알려드리고 좀 더 질문해볼게요. 이 사람 이름은 이창민이라는 사람이에요. 이렇게 생겼어요. 몰라? 최근 이제 무명전설 트로트 프로그램 나와서 6등을 했어요. 6등을 했는데 조금 설명을 드리자면 이 사람이 원래 2AM이라고 가수 출신이에요. 2AM이 엄청난 인기를 끌었었거든요. 그 정도로 유명했던 가수인데 어떻게 보면 전향을 한 거죠. 트로트로 전향을 한 거예요. 근데 이게 진짜 쉽지 않은 선택이거든요, 사실. 왜냐면은 그 2AM이 엄청 인기가 많았어요. 우리가 상상할 수 없을 만큼 인기가 많았는데 그러다가 이렇게 전향을 한 건데 이거는 뭔가 이 사람의 운기가 좀 바뀌어서 그런 건가요? 이 사람 때문에. 사람 때문에. 아마 사람 때문에 머리가 다 뽑힐 정도로 스트레스 받았을 거야. 이 사람 말, 저 사람 말, 이 사람 말, 저 사람 말. 그 전부 다 자기들 의견만 있잖아, 그지? 이게 아마 자기가 그냥 이 스트레스 저 스트레스 받기 싫어서 아마 그냥 잘 되든 못 되든 그냥 내 혼자 이제 할 거다 하고 아마 했을 거야. 그래도 저는 좀 안타까운 게 저는 그 음악을 되게 좋아했던 그 시대의 사람이거든요. 좀 더 그런 음악을 좀 듣고 싶었는데 그럼 못 버틸 만큼 힘들었나 보다. 그렇지. 사람 때문에 엄청 힘들었다니까요. 진짜 빚 좋은 개살구였다니까.
좀 뭔가 해보려고 하면 옆에서 툭 치고 기름 넣고 애먹었지. 많이 애먹었어. 최종 순위는 6위를 했어요. 뭐 6위가 뭐 낮은 순위는 아닌데 이제 앞으로가 진짜 중요하거든요. 앞으로 조금 더 올라갈 수 있을까요? 그 분야에서. 분양이 뭐 1등 뭐 이런 거 내가 봤을 때 뭐 그러지는 않은 것 같고 존재감이 있으니까 그냥 계속 활동하는 걸로 이제 보이고 지금은 금전 운세가 들어왔으니까 지금은 금전 운세에 따르시는 게 나을 것 같은데 순위에 따르지 마시고 금전의 운세에 따르시는 게 낫다. 좀 지금은 예전에는 좀 뭔가 노력을 했지만은 결과에는 열매가 없었잖아, 그죠? 근데 이제 뭐 어떻게 보면 겉보기에는 빛 좋은 것이었으니까 지금은 빛은 좋지만 지금은 실속을 조금 차리시는 게 좋아요. 예전에는 실속이 없었다. 예, 그냥 하려함만 가지고 있었다. 근데 지금은 내 실속을 좀 가지시고 지금은 금전 운세가 따랐으니까 돈을 원 없이 벌으셔서 문서도 잡으시고 금전도 좀 이제 금전복을 좀 가지시는 게 좋죠. 조심해야 되죠. 조심. 이 사람은 조심할 거 없어. 다 겪었잖아. 사람으로 인해서 손실도 받고 또 욕도 많이 먹고 뭐 좀 많이 시끄러웠잖아, 그죠? 시끄러웠으니까 지금은 이제 자기 마음 컨트롤을 해서 가시는 게 최고 편하지, 그죠? 예, 사람도 좀 많이 내칠 거 내치고 지금 사람 정리도 좀 많이 하셨잖아요, 그죠? 사람 정리도 좀 많이 하신 걸로 보이는데 그거는 잘 선택을 하신 거예요. 골치 아픈 거는 좀 멀리 하시는 게 좋잖아, 그지? 지금은 그냥 편안하게 가시는 게 오히려 더 편하다고 보시면 돼요. 뭔가 진짜 선생님이 4명이거든요. 넷이서 하다가 이게 혼자 하는 기운이 더 좋은 사람이 있나 봐요. 네, 그렇죠. 오히려 이 사람이 혼자 하는 게 더 빛날 수 있어요. 항상 묻혀 있었기 때문에. 예, 묻혀서 그렇게 확 빛을 내기가 힘들었잖아. 알겠습니다. 네. 마지막 한마디 해주세요. 열심히 하셨으니까 좋은 결과가 있겠죠. 알겠습니다. 감사합니다. 네.